攏有平安。感謝耶穌，奉耶穌个名，阿們。阿們。司理長有麼个愛為你祈禱个無？ 自家平平安安。 好，平平安安。祝福司理長全家平平安安。耶穌，感謝你今晡日有機會能認識，𠊎等客家人都係盡善良个百姓，盡向善个百姓。求主耶穌祝福司理長，也祝福大家，求主祝福，主啊，司理長全家平安。奉耶穌个名，阿們。 阿們。 好，上帝祝福。好。 腳無啦。 無腳哈，哎，腳從來無腳，無毋好。哦，來祈禱啊。耶穌，感謝主，也幫𠊎兜。 有全部腳無了。 用天氣來生靈，家庭，家庭，我哋做得啊，吵吵做得健康健康个行路，第四次健康健康。阿們。好，上帝加添力量啊。 阿們。阿爸，請跪下，香頭吼，阿爸香頭咧，𠊎祖先在這位啊。𠊎小勇哥吼，係𠊎最早个祖先啊，都係台祖啊。哦。啊，有麼个為你祈禱个無？無啦，吼，平安吼，吼。阿們。都過來，有阿爸， 好，謝謝，好，平安。 哦，有阿爸，有慈悲，雙雙同耶穌祈禱，接受耶穌个救恩，接受耶穌个平安，願耶穌祝福有阿爸，全家平安順遂，所有个子女子孫，無論在哪位讀書个、工作个，一切順遂，奉耶穌个名祈禱。阿們。阿們。